Line ai shi e ai ai hpat. Ai gat hpe lak ai ni ai hpe law kau matum. Ai ran ai shi e ai ai hpat. Ai gat hpe lak ai ni ai hpe law kau matum. Ai ran ai shi e ai ai hpat. Ai gat ai ni ai hpe ai tum. ซิราหน้าตามือบอดฉันดี ตื่นมาตี 4 แล้วก็ขอเคล็ด ภัทรพรมือเบสฉันเซียน มันจะดีเด็กเกรียนหนักหลายกิโล มีความชำนาญในการเล่นดนตรี รวมตัวกันที very happy จะตาย บรรเลงดนตรีจนฟอร์แทบลุกเป็นไฟ ไม่มีใครๆ ไม่รู้จักก็อดซิลล่า ไอ้กับเพื่อนรักไอ้นี่ไอ้เพชรแล้วก็มาตูม ไอ้แวนไอ้ชีไอ้ไอไอ้พัด ไอ้กับเพื่อนรักไอ้นี่ไอ้เพชรแล้วก็มาตูม ไกลสิทธิ์ ยองราตรีสงัด ก่อนเดินในปรากฏ นัทธสิทธิ์ก็มา ข้ามา ยามที่แสงกระจ่าง เปรียบพวกเรานั้นยังคงจะส่องแสงและร้อนแรงเป็นตะวัน ไอ้แวนไอ้ชีไอ้ไอไอ้พัด ไอ้กับเพื่อนรักไอ้นี่ไอ้เพชรแล้วก็มาตูม ไอ้แวนไอ้ชีไอ้ไอไอ้พัด ไอ้กับเพื่อนรักไอ้นี่ไอ้เพชรแล้วก็มาตูม กีตาร์โซโล่ภัทรวัฒน์ฉันครู อาจารย์มองดูยังร้องโอ้โห กลองรัวลีลาชื่อวานิสา เด็กหวยจีอีเด็กก็อดซิลล่า ไอ้แวนไอ้ชีไอ้ไอไอ้พัด ไอ้กับเพื่อนรักไอ้นี่ไอ้เพชรแล้วก็มาตูม ไอ้แวนไอ้ชีไอ้ไอไอ้พัด ไอ้กับเพื่อนรักไอ้นี่ไอ้เพชรแล้วก็มาตูม ไอ้แวนไอ้ชีไอ้ไอไอ้พัด ไอ้กับไอ้นี่ไอ้เพชรไอ้ตูม ไอ้แวนไอ้ชีไอ้ไอไอ้พัด ไอ้กับเพื่อนรักไอ้นี่ไอ้เพชรแล้วก็มาตูม ไอ้แวนไอ้ชีไอ้ไอไอ้พัด ไอ้กับเพื่อนรักไอ้นี่ไอ้เพชรแล้วก็มาตูม เฮ้ย อย่าเพิ่ง อย่าเพิ่ง